장관님, 사장님, 예. 감리 선정 관련해서 종합심사 낙찰제도에 대해서 질의를 하도록 하겠습니다. 지금 감리 건설사업 관리용역 사업자 감리를 선정할 때 종합심사 낙찰제가 지금 도입돼 있죠. 예. 전에는 이제 적격심사 낙찰제를 했는데 가격 중심에서 기술력 우위로 하겠다 이런 취지에서 전환한 것으로 알고 있습니다. 그 내용을 보면은 종합기술제안서 이 평가에서 최고 점수를 득하면은 차점자하고 1% 차이를 강제로 차등을 두는 제도인데요. 이 1% 차이가 사실상 낙찰자를 결정하는데 결정적인 역할을 지금 하고 있어요. 근데 이게 좋은 취지로 도입을 했는데 이제 문제가 좀 심각해요. 왜냐하면은 심사위원의 영향력이 더 막대해지는 겁니다. 그러니까 이 업체에서는 심사위원들에게 매달릴 수밖에 없는 거죠. 매달리다 보면은 로비를 할 수밖에 없고, 아까도 제가 말씀드렸던 정관 문제가 거기에 개입이 되는 큰 문제가 있어요. 한번 그 2021년 4월 20일에 경실련에서 언론에 그 배포한 보도자료가 있는데 한번 보시죠. 이 제도를 하다 보니까 입찰 담합이 이게 굉장히 농후해지는 거예요. 85개 업체에 대해서 조사를 했는데 그중에 2개 업체만 입찰에 응한 게 65건이 됩니다. 77%. 이게 뭘 의미하겠어요? 이 다른 업체는 아예 가능성이 없기 때문에 입찰 자체를 포기하는 겁니다. 저런 문제가 있고요. 그 다음에 또 이제 문제가 되는 게 이제 로비력인데, 기술력보다는 로비력이 더 이게 큰 겁니다. 이게 이 문제를 해결 안 하고서는 기회공정이라고 하는 특히 중소업체들은 발붙일 곳이 없습니다. 거의 망하게 생겼어요. 이 문제를 좀 해결을 해야 되는데 이 문제에 대해서 사장님이 좀 어떻게 인식을 하고 있는가요? 저희가 아무튼 그 심사제도를 이번에 이제 여러 가지 문제가 있어가지고 이제 외부 심사위원으로 대폭 교체를 했습니다. 인식은 하고 계시는 거네요, 그러니까. 예. 가장 큰 문제가 일단 그 총점 차등제라고 하는 1% 차이를 벌리는, 예를 들면 0.1%밖에 안 나는데 차이를 더 넓혀주면 안 되잖아요. 이런 근본적인 문제를 해결해야 되는데 외부 위원으로 바꾸는 것만 가지고는 부족합니다. 왜냐하면은 외부 위원도 또 로비를 받을 수가 있는 거예요. 그걸 차단하지 않으면은 내부 위원이든 외부 위원이든 하등 차이가 없습니다. 그래서 제 생각에는 이 부분에 대해서 3가지 정도 정책 대안을 좀 제시를 하고 싶어요. 첫째는 총점 차등제 자체를 폐지하고 기술력에서 인정되는 그 점수를 그대로 인정한 다음에 가격 부분을 플러스해서 결정을 하면 되지 않겠는가. 이게 첫 번째 방안이고요. 두 번째 방안은 이게 기술력 차이를 가지고 결정적으로 해버리니까 큰 문제가 생겨요. 그래서 기술력 부분을 상대평가를 하지 말고 구간평가, 절대평가 제도로 바꾸는 부분이 필요하다 이 생각을 하고요. 그 다음에 가장 중요한 부분은 그 상위 10개 업체가 전부 독식을 합니다. 이런 구조로 가다 보니까 중소업체에 대해서 설 땅이 없어요. 그래서 상위 업체하고 중소업체가 공동 도급을 할 수 있는 새로운 제도를 도입할 필요가 있다 이렇게 생각을 합니다. 장관님 어떻게 좀 검토해 주시겠습니까? 네, 의원님 말씀하신 사항을 저희가 검토해서 보고 드리도록 하겠습니다. 감사합니다. 그 다음으로는 층간소음 문제에 대해서 간단히 좀 질의를 하겠습니다. 잘 아시겠지만은 여수에서 층간소음 문제로 불행한 살인사건이 발생을 했습니다. 이 자리를 빌어서 피해자분들께 정말 애도를 표하겠습니다. 정부의 강력한 대책이 필요합니다. 이 작년 국정감사 때 제가 이 문제를 얘기를 했어요. 그런데 사실 LH에서 층간소음 문제에 대해서 좀 미온적이다 이런 생각이 듭니다. 잠깐 한 10초 정도 보시겠어요? 소리가 안 나오네. 예, 됐습니다. 이 감사원에서 층간소음 조사를 했는데 19개 업체 단지를 조사를 했는데 13개 단지가 문제가 된 걸로 나왔습니다. 근데 이제 LH에서는 층간소음 방지 슬리퍼나 소음 방지 패드를 제공하는 걸 대책으로 내놨어요. 이렇게 해서는 정말 곤란하죠. 그 다음에 LH에서 층간소음 지원센터 운영이라든지 민원 처리에 대해서 엄청나게 미온적입니다. 이 부분에 대한 근본적인 대책을 우리 사장님께서 마련해 주실 것을
예, 저희 의원님 말씀하신 사항 유념해서 저희 층간소음의 근본적인 대책 마련을 위해서 올 하반기에 저희가 이제 층간소음 저감 TF를 구성하고 우수 자재 발굴 또 신바닥 구조 개발 등 층간소음을 개선하고자 전사 중에 노력 중에 있습니다. 예, 수고하셨습니다. 다음은 우리 그 문정복 의원까지만 하고 잠시 쉬도록 하겠습니다. 문정복 의원님 질의해 주시기 바랍니다.